เสียงก๊อง เสียงก๋อง เสียงมองตำเข้า เสียงตุ๊เจ้าเตศน์ธรรม มาแล้ว มาแล้วปี้น้องศรัทธาญาติโยม ต้านผู้ฟังตังหลาย ขอถวายความเคารพ ครูบาอาจ๋ารย์ ทุกรูปทุกต๋น ตี้เปิดเครื่องวิทยุฮับฟัง อยู่ตังวัดตังวา ขอความสุขความเจริญ จงบังเกิดแก่บรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาต้านผู้ฟังตังหลาย วันนี้อาตมาภาพ ได้ฮับภาระหน้าตี้จากต้านอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม เจ้าอาวาสวัดปากตางเจริญ ได้เข้าหื้อรายก๋าน มอบรายก๋านในวันนี้ อาตมาภาพก็จะได้มาทำหน้าตี้ ซึ่งวันนี้บรรดาศรัทธาญาติโยม ตรงกับวันตี้ 5 เมษายน พ.ศ. 2563 ตรงกับวันติ๊ด วันอาทิตย์ 13 ค่ำ เดือน 7 ศรัทธาญาติโยมตังหลาย วันนี้อาตมาภาพก็ได้มาพบปะรายก๋านศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาต้านผู้ฟังตังหลาย อยู่กับศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออกแม่ออกเฮาต้านตังหลาย ตั้งแต่เวลานี้เถิง 6 โมงเจ๊าเน่อ อาตมาภาพก็อาจจะบ่คั่นรายก๋าน จะจัดรายก๋านไปเรื่อยๆ ศรัทธาก็หลาย หลังจากจบรายก๋านตี้ 96 ก็หลายไป 104 จาก 104 ก็หลายไปตังวัดบ้านทุ่งเรดิโอเนาะ ศรัทธาญาติโยม เอาละ ศรัทธาญาติโยม อาตมาภาพก็ขอเป๋นก๋ำลังอกก๋ำลังใจ๋ หื้อกับบรรดาศรัทธาต้านผู้ฟังตังหลาย เถิงกับบรรยากาศบ่าเดี่ยว ศรัทธาญาติโยม อาตมาภาพก็จะยาดีหื้อศรัทธาญาติโยม นั้นก็คือ เฮาจะได้ปาศรัทธาญาติโยมไหว้คุณของพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า แล้วก็มาปกปักฮักษายังหมู่เฮาต้านตังหลาย แล้วก็ไหว้คุณหลวง และก็แผ่เมตต๋า เรียบร้อยแล้วก็จะได้เตศน์น้ำเตศน์ธรรม ไล่โรคภัยไข้เจ็บ โรคตี้ปัจจุบันนี้ศรัทธาญาติโยม อาจจะไล่บ่ได้ 100 เปอร์เซ็นต์ อาตมาภาพก็เป๋นเซี่ยวนึ่ง ของตี้หื้อเป๋นผู้หื้อก๋ำลังอกก๋ำลังใจ๋ศรัทธาญาติโยม ตี้จะได้น้อมนำพระธรรมเตสนาพูกนี้มาเตศน์หื้อศรัทธาญาติโยมได้สดับฮับฟัง เอาละศรัทธาญาติโยม อู้ไปนัก ว่าไปหลายก็จะเสียเวลาเนาะ ศรัทธาญาติโยม โอกาสเวลามาเถิงแล้ว ตั้งอกตั้งใจ๋ ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ ณ บัดนี้เน่อ เปื้อเป๋นมงคลกับศรัทธาญาติโยม ป้ออุ๊ย แม่อุ๊ย เปิดเครื่องวิทยุไว้ก๋างตื่นหั้นเน่อ เป๋นมงคลกับบ้านกับเมืองเฮา ไล่โรคร้ายออกจากบ้านจากจองเฮา ณ บัดนี้ กับหนึ่ง กับสอง กับสาม อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กับ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กับ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กับ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร โพธิสัตตะมัสสะ ตะติ สัตตา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ต่อไปไหว้คุณหลวงเน่อ ศรัทธาญาติโยมตังหลาย ไล่โรคภัยไข้เจ็บ โรคร้ายตี้เกิดขึ้นในปัจจุบันนี้เน่อ สาธุ สาธุ อะหัง วันทามิ สิรสา อิติปิโส ภะคะวา เอกาวิสสะติ ปิตา คุณัง กาโก อาราธนาคุณ พระปิต๋า 21 จุ่งมาอยู่ก้ามข้างขวา ทวาทะสะ มะตา คุณัง กาโก อาราธนาคุณ พระมารดา 12 จุ่งมาอยู่ก้ามซ้าย เอกุณะติงสะ กาโก อาราธนาคุณ พระโพธิ์ศพ 29 จุ่งมาอยู่ทั่วสารพางก๋ายแห่งข้าพเจ้าและต้านผู้ฟังจุคนคน สัพพัญญาสา พุทธคุณัง ข้าขออาราธนาคุณพระพุทธเจ้า 56 จุ่งมาเป๋นก๋ำแปงแก้วเจ็ดจั๊นแวดล้อมต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟังจุคนคน คือว่าพุทโธ พุทธะ ก๋ำจัดออกไปสัพพะศัตรูโรคร้ายตังหลาย อย่าได้เข้ามาใก้จักรวรรดิมณฑลตี้อยู่ตี้อาศัยของปี้น้องศรัทธาจุคนคนนะ หื้อจุ่งถอยหนีหื้อป๊น โดยเตจะคุณแห่งพระพุทธเจ้านี้เต๊อะ อัตถะติงสะ ธัมมะคุณัง กาขออาราธนาคุณพระสัทธรรมเจ้า 38 นี้จุ่งมาเป๋นก๋ำแพงแก้วเจ็ดจั๊นแวดล้อมต๋นตั๋วแห่งข้าพเจ้าและปี้น้องศรัทธาจุคนผู้ฟังตังหลาย คือว่าธัมโม ธัมมะ ก๋ำจัดออกไป สัพพะศัตรูและโรคร้ายตังหลายตี้เกิดขึ้นปัจจุบัน อย่าได้เข้ามาใก้จักรวรรดิมณฑลตี้อยู่ตี้อาศัยของหมู่เฮาต้านตังหลายจุคนคน จุ่งถอยหนีหื้อป๊นนะ โดยเตจะคุณแห่งพระสัทธรรมเจ้า 38 สังฆัจจะ จุทัสสะ เจวะ ข้าขออาราธนาคุณแห่งพระสังฆเจ้า 10 ปี๋ จุ่งมาเป๋นก๋ำแพงแก้วเจ็ดจั๊นนะ แวดล้อมต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟังจุคนคน สังโฆ สังฆัง ก๋ำจัดออกไปสัพพะศัตรูและโรคร้ายตังหลาย อย่าได้เข้ามาใก้จักรวรรดิมณฑลตี้อยู่ตี้อาศัยของต้านตังหลายจุคนคน จุ่งถอยหนีหื้อป๊น โดยเตจะคุณแห่งพระสังฆเจ้า 14 ติรัตตะนัง อะหัง วันทามิ สิรสา อิติปิโส ภ ภะคะวา ตัสสะ จาระกุณัง กาขออาราธนาคุณพระอาจารย์สิบทัศ จุ่งมาอยู่ทั่วอาการ 32 อัตตกัมมัฏฐานัง กาขออาราธนาคุณพระกรรมฐานเจ้า 18 จุ่งมาเป๋นทิพพมนต์สดสอด ทวาทัสสะ อาโป กาขออาราธนาคุณพระคงคา 12 เอกวิสติธรณีกุณัง กาขออาราธนาคุณพระธรณี 21 สัตตวาโย กาขออาราธนาคุณลมเจ็ด สะเตโช กาขอ ราธนาคุณไฟหก นะ มาเรียกว่าธาตุตังสี่ มีดินน้ำและลมไฟ นี้เป๋นตี้เปิ้งแห่งสรรพสัตว์ตังหลาย กาขออาราธนามากำจัดกำจาย นะทะโล โมทะลาย พุทธสุนอายทะสุนี ยะทนอยู่ได้ นะกะโล กะกุสัตโต สัมปะโว โอนตุ จุ่งบังเกิดเป๋นนา คือว่าพระคุณคม สัตโต เป๋นอาโปทะนาม หื้อยิ่งทั่วกัญญาโมกะโล โคตะโม สัมปะโว โอนตุ จุ่งบังเกิดเป๋นโม คือว่าพระคุณคม เป๋นธาตุลม อือเสื้อจ้ามังสา และโลมา พุทธกาโลกัสสะโป สัมปะโว โอนตุ จุ่งบังเกิดเป๋นพุทธ คือว่ากัสสะโป เป๋นเตโชธาตุไฟ ล้างลานสังหารเผาผลาญอสรพิษตังหลาย คือโรคร้ายตังหลาย ตั้งแต่เกสา โลมา นาคา ตันตา ตะโจง มังสัง มหาโล อจิมิจัง วะกัง อัตตะยัง ยะกะนัง กิโลมะกัง ปิอะกัง ปะปะสัง อันตา อัตตะคุณัง อุตตะติยัง กะเดสัง เป๋นอันเสพอัง อุปโภโล อิตัง เสโท เมโต อสุวาสา เข่งโก สิงคานิกา ระสิกา มุตตัง มัตตะเก มัตตะลุง กันติ ปุง หมู่สรพิษ กติยา หรือว่าโรคร้ายตังหลาย ได้ถูกกล่าวพระคาถา หื้อวิ่งหนี หนีไปหนูนอกจักกวาล ทากะโร โคตะโม สัมปะโว โอนตุ จุ่งบังเกิดเป๋นตา คือพระศรีกยมุนี เป๋นปัตวีธาตุดิน ยะกะโน ยะเมตตโย สัมปะโว โหนตุ จุ่งบังเกิดเป๋นยะ คือว่าพระศรียะเมตไตร เป๋นอากาศ ฝูงหมู่สรพิษ กติยา โรคร้ายตังหลาย ก็ได้ยินข้าพเจ้ากล่าวคาถา ก็ทนอยู่บ่ได้ ข้าพระพุทธเจ้าจึงน้อมไหว้ คุณอากาศ 10 ตัน คุณอาการ 21 คุณอักขระ 33 คุณนิสวาส คุณอัสสวาส คุณปัสสวาส คุณศีลห้า ศีลแปด คุณศีล 10 คุณศีล 227 คุณปัญญา คุณโสตา คุณสกิทาคา คุณอรหันตา คุณมรรคสี่ ผลสี่ นิพพานหนึ่ง เป๋นเก้า นับปริยัติธรรมเป๋น 10 คุณทานะ ศีละ เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิฏฐานะ เมตตา อุเบกขา ตวติงสา บารมีสัมปันโน พุทโธ อนันตาธิกุณโณ วัตโส ภะคะวา อันว่าพระสัตตาอนันตาธิคุณจักประมาณมิได้สู่จุมนุม ตะโกทิพมณฑล ปะเจียนตัง 84,000 พระธรรมขันธ์ตัดเสียตึงภายในและภายนอก คุณพระศรีนารอด คุณพระศรีนารายณ์ คุณพระศรีตะงัว คุณพระศรีตาไฟ คุณพระศรีได้แสนโกฏ คุณบาทิดาบท 18 คุณอันทรงวิชา คุณแห่งพระพุทธเจ้าเตตาย คุณพระไสยาสน์ คุณพระบาท คุณพระธาตุ คุณพระมหาโมคคัลลา คุณพระสารีบุตร คุณพระมหาอุปคุตตินทสาวก คุณบัณฑิตสามเณร คุณพระมหากัญจนาเกณฑ์ คุณตี้ 12 กุมพรหมวิหารตังสี่ แสนโกฏจักรวาล บัดนี้ข้าขออาราธนา บันดาลมาเผาผลาญอสรพิษกติยาและโรคร้ายตังหลายตี้เกิดขึ้นในเมืองคนนา หื้อทั่วมาละโลมาและอินทรีย์ ข้าขออาราธนาคุณพระอภิธรรมาเจ็ดกัมภีร์ สังวิตาปุกกัญญาปะ ข้าขออาราธนาคุณนิกายตังห้าตี้มาสร้างอังโก ข้าขออาราธนาคุณพระวินัยตังห้า อปะจุมา ข้าขออาราธนาคุณสัทธรรมตังแปด จินวัตกยา ข้าขออาราธนาคุณชยะพระธรรมตุมา จงดาบเป๋นกะกะ จงก๋ายเป๋นดาบกสิทธิ์กะเหมันตา บัดนี้ผู้ข้าขออาราธนา มาอยู่ก๋างศาล บัดนี้ผู้ข้าจักฟันด้วยไตรสรณคม คือพุทธังตัสสะมิ ธัมมังตัสสะมิ สังฆังตัสสะมิ นะโมตัสสะ สะตัสสะโม นะโมตัส หมู่ข้าสัตว์หมู่ตี้เป๋นศัตรูตังหลาย หรือว่าโรคร้ายตังหลายตี้เกิดขึ้นในเมืองคน เฮาก็ขาดเป๋นผงธุลีตี้เหลืออยู่ในอินทรีย์ หื้อหนีไปอยู่นอกจักกรวาล กูจักอากองค์การนะกิ่งบันดาล กูจักเป่าสะพิมมาปาน ฝูงหมู่มารโรคร้ายล้นก็อยู่บ่ได้ กูจักปิดตะวันดังเก่า กูจักเล่าพระคาถา ว่าสังวิทธาสุโสภาปุสสะปุพพานาปิตวานาทวรังสมิตาพุทธัสสะสมิตารังดังเก่า กูจักเล่าพระคาถาว่าพุทโธ จะมัชฌิโมเสฏโฐ สารีปุตโต จะทักขิเณ อุตตเร โมคคัลลาโน จะ อานันโท มัชฌิวาจา โกณฑัญโญ ปุพพะโต ภะเก พะยัพเพ ขวัมปะติ อุปาริหะติ อาเตคะเน จะ กัสสะโป อาโร เจวะ อิสสาเต สัพเพเต พุทธมังคะลาโย ตะวา ปุจจิโต อุนเตนิ ทุกโข นิรูปัตตะโว มหาเตโส สะตา โสติ ภะวันตุ เม เอาละ ศรัทธาญาติโยม ตั้งอกตั้งใจ๋ วันนี้เพิ่มในก๋านแผ่เมตต๋า หื้อโรคร้ายอย่าหื้อได้เข้ามาในบ้านในจอง อย่าได้เข้ามาใก้ในจีวิตประจ๋ำวันลูกหลานตานเต้าเฮาเน่อ เอาตั้งใจ๋แผ่เมตต๋าหื้อเขา โรคร้ายตังหลายนี่ มันเป๋นศัตรูตี้เกิดขึ้นในจิตในใจ๋เฮา เกิดขึ้นในครอบครัวของเฮาเนาะ เอาตั้งอกตั้งใจ๋เน่อ พนมมือ อิมินา ปุญญกัมเมนะ ด้วยเดชะผลบุญแห่งข้าพเจ้าทั้งหลาย ได้ถวายสังฆทาน ธรรมทาน วิหารทาน และการสวดมนต์บูชาคุณพระรัตนตรัย ถึงบุญกุศลใดๆ ทั้งหมดที่ข้าพเจ้าทั้งหลาย ได้สร้างสะสมตั้งแต่อดีตชาติจนถึงปัจจุบันในวันนี้ บุญทั้งหลายจะทำให้เกิดประโยชน์ ความสุข ความเจริญ ความเจริญรุ่งเรือง แก่ตัวข้าพเจ้า ลูกหลานของข้าพเจ้า และคนครอบครัวของข้าพเจ้า ข้าพเจ้าขอน้อมถวายแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ทุกๆ พระองค์ พระปัจเจกพุทธเจ้า ทุกๆ พระองค์ พระอริยสงฆ์ และพระอริยบุคคล ทั้งหมด ขอให้ท่านได้โปรดมาค้ำชูอุดหนุนคุณบิดาและบรรดาครูอุปัชฌาย์อาจารย์ ผู้มีพระคุณทั้งหลายทั้งหมด ตลอดถึงบุตรภรรยา สามี มิตรสหาย ที่ล่วงลับไปแล้ว หรือที่มีชีวิตอยู่ ซึ่งมีความผูกพันต่อชีวิตของข้าพเจ้า และท่านผู้ฟังทุกๆ คน ทั้งในอดีตชาติและปัจจุบันในวันนี้ ตลอดทั้งขอให้ได้โปรดมาค้ำ ได้มาโปรดคุ้มครองรักษาทุกๆ คน ในคนครอบครัวของข้าพเจ้าและหมู่บริวาร ตลอดถึงทหารตำรวจชายแดนที่ดูแลประเทศชาติ โดยเฉพาะอย่างยิ่งเพื่อนสาราสัตว์น้อยใหญ่ที่เสียสละชีวิตให้แก่ข้าพเจ้าทั้งหลาย เพื่อเป็นการดำรงชีวิต อให้ท่านตังหลายทั้งหมดหลุดพ้นจากความทุกข์ ประสบแต่ความสุขยิ่งๆ ขึ้นไป บัดนี้ข้าพเจ้าขออุทิศบุญกุศล ให้แก่ท้าวมหาราชทั้งทิศทั้งสี่ พระสยามเทวาธิราชทุกๆ พระองค์ พญายมราชในนิรยบาล ท้าวจตุโลกบาลทั้งสี่ พระภูมิเจ้าที่ แม่พระธรณี แม่พระคงคา แม่พระเพิง แม่พระพาย แม่พระโพธิ์ศพ เทพพยดาเจ้าตังหลาย ตั้งแต่ชั้นจตุมหาราชเบื้องบน จนถึงชั้นพระพรหมเบื้องล่าง ตั้งแต่ชั้นอเวจีนรก จนถึงโลกมนุษย์ รอบขอบจักรวาล อนันตจักรวาล ขอให้ท่านทั้งหลายได้มาอนุโมทนา อุทิศบุญกุศลนี้ถึงพ่อเกิดแม่เกิด เจ้ากรรมและนายเวร และโรคร้ายทั้งหลายทั้งหมด ขอได้มาอนุโมทนา เมื่อมาอนุโมทนาแล้ว จงอโหสิกรรมโทษทั้งหลายทั้งหมดให้แก่ตัวข้าพเจ้า กรรมใหม่เวรใหม่ก็ตาม ท่านทั้งหลายทำแก่ข้าพเจ้าทุกภพทุกชาติจนถึงปัจจุบันในวันนี้ ข้าพเจ้าขออโหสิกรรมให้แก่ท่านทั้งหลายด้วยเช่นกัน สรรพสัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น จงเป็นสุขเป็นสุขเถิด อย่าได้เบียดเบียน จองเวรและจองกรรมซึ่งกันและกันเลย จงมีแต่ความสุขกายและสุขใจ รักษาตนให้รอดพ้นจากโรคภัยทั้งหมดทั้งสิ้นเถิด ไปจนถึงเข้าพระนิพพานด้วยเดชเดชะบุญกุศลที่ข้าพเจ้าได้ไหว้พระเจริญพระพุทธมนต์ครั้งนี้ ข้าพเจ้าขอประพฤติและปฏิบัตินี้ โปรดบันดลบันดาลให้แก่ตัวข้าพเจ้า ลูกหลานของข้าพเจ้า ประสบแต่ความสุขความเจริญทั้งทางโลกและทางธรรม คลาดแคล้วจากโรคภัยไข้เจ็บอันตรายทั้งหลายที่เกิดขึ้นในปัจจุบันทั้งหมดทั้งปวง กรรมเก่าหมดไป ให้หมดไป ให้เกิดและมีสติปัญญาเฉลียวฉลาด ห่างจากกายศัตรูหมู่ร้าย และโรคร้ายทั้งหมดทั้งปวง ขอให้ข้าพเจ้าพบเจอแต่กัลยาณมิตร ศัตรูกลับใจมาเป็นมิตร ให้ข้าพเจ้าสำเร็จสมหวังเรื่องการงานการเงิน ชีวิตและครอบครัว ชีวิตสังคม และเป็นอุปนิสัย ขอให้ข้าพเจ้ามีแต่ความสุขและความเจริญยิ่งๆ ขึ้นไปด้วยกันทุกท่านทุกคนด้วยเทอญ เอาละศรัทธาญาติโยม อาตมาภาพได้นำบรรดาศรัทธาญาติโยมต้านผู้ฟังตังหลาย ได้ไหว้พระสวดพุทธคุณ ธรรมคุณ และไหว้คุณหลวง และแผ่เมตตาหื้อกับโรคร้ายตี้เกิดขึ้นปัจจุบัน ทันด่วนตี้เฮาต้านตังหลายบ่ต้องก๋านและปรารถนา เฮาต้านตังหลายได้ไหว้พระสวดพุทธคุณ ธรรมคุณ สวดคุณหลวงแล้วแผ่เมตตา เฮาก็แผ่เมตตา อย่าไปได้เข้ามาใก้ในครอบครัวของเฮา เข้ามาลูกมาหลานของเฮาทุกท่านทุกคน หื้อมันหนีไปไก๋ๆ ตี้เฮาไปบ่เถิงปุ้น ศรัทธาญาติโยม แม้นว่าจะเกิดขึ้นในครอบครัวเฮา ก็ขอเจิญคุณของพระพุทธเจ้า 56 คุณของพระธรรม 38 คุณของพระสงฆ์ 14 นั้น จงมาเป๋นเกราะแก้วและไขกำ มาปกอำสำรักษายังตนตั๋วของเฮาและลูกเต้าของเฮา อย่าได้มาเกิดขึ้น ขอหื้อบุญนี้ก๊ำจูอุดหนุนเฮาไปตางใดก็เกิดปลอดภัย ศรัทธาญาติโยม อันนี้อาตมาภาพก็เป๋นก๋ำลังใจ๋หื้อกับศรัทธาญาติโยมต้านผู้ฟังตังหลาย ต๋อนเจ๊านี้ก็อนุโมทนากับป้อสำราญแม่พะเยาหนูเผือก ศรัทธาญาติโยม และก็ป้อดุลดอยแดน ป้อสำราญแม่พะเยาหนูเผือกอยู่ปุ้น ดอยหลังถ้ำ ศรัทธาญาติโยม ได้เอาตับเต้าแตงโมปัจจัยมาถวายหื้ออาตมาภาพ ว่า โอ้ ฟังต้านพระครูเหรอ โอ้ จื้นอกจื้นใจ๋ เหมือนก็จะมาเกิดอะหยังสักอย่างเนาะ เปิ้นอู้อย่างอี้ อาตมาก็หื้อก๋ำลังใจ๋ศรัทธาญาติโยมต้าน ศรัทธาญาติโยมเนาะ ก็จ้วยกั๋นฮักษาตั๋วเก่าเนาะ อันนี้อนุโมทนาป้อสำราญแม่พะเยาหนูเผือก ดอยหลังถ้ำ ได้มาเยี่ยมมาเยียนอาตมาภาพ เอาแตงโมปะเต้ามาถวายหื้ออาตมาภาพ อาตมาภาพก็เอาแจก เอาโบ๊ะแจกศรัทธาญาติโยมหื้อกับหมู่ อสม. ตี้เปิ้นพ่นยาในหมู่บ้านหนองเหียง บ่าเดี่ยวนี้ โอ้ หนองเหียงออกยากเข้ายากเลยศรัทธาญาติโยมเนาะ เปิ้นมีก๋านตรวจเช็คกั๋นละ อาตมาภาพก็บ่ได้ไปตางใดละศรัทธาญาติโยม ไปแต่ว่าแหกำ เอาละศรัทธาญาติโยม อาตมาภาพได้นำอี่ป้ออี่แม่ศรัทธาญาติโยมนะ ได้ไหว้พระสวดพุทธคุณและสวดคุณหลวงแผ่เมตตาเรียบร้อยแล้ว วันนี้อาตมาภาพจะได้เอาธรรมแหมผูกนึ่ง ศรัทธาญาติโยม เปื้อมาไล่โรคภัยไข้เจ็บตี้เกิดขึ้นปัจจุบันนี้ ไล่ออกจากบ้านจากจองเฮา ธรรมนี้จะศักดิ์สิทธิ์นี่ ศรัทธาตี้จะออกจากบ้านจากจอง คนเฮาจังหวัดละปูน จังหวัดเจียงใหม่ น่าน ตี้ฟังอาตมาภาพ เจียงฮายก็ดีเนาะ ถ้าธรรมนี้จะจ้วยศรัทธาญาติโยมได้นั้น ศรัทธาจะบ่ออกบ้านไปไหนเน่อ รับรองว่าโรคร้ายนึกบ่เกิดขึ้นแน่ แล้วเฮาก็เตียวไปตวยกั๋นศรัทธา ถ้าเป๋นภาษากลางว่าเดินไปตวยกั๋น เตียวไปตวยกั๋นเปื้อเฮาอยู่รอดศรัทธาญาติโยม เฮาก็ต้องมีความสมานสามัคคีกั๋น อยู่บ้านศรัทธาญาติโยม เปิ้นว่าจะไปไป เฮาก็จะไปไปกั๋นเนาะ เฮาต้องเป๋นคนฮู้กำหื้อหน่อยนึ่ง เฮาจะบ่เป๋นคนหมู่ตี้เปิ้นว่ากักตั๋วน่ะ ปากั๋นแตก คนนึ่งอย่างเผิ้งแตกหางเน่อศรัทธาญาติโยม เพราะฉะนั้นเฮาฮักบ้านฮักจอง ฮักประเทศ ฮักวัดฮักวา เฮาต้องอยู่บ้านอยู่จองศรัทธาญาติโยม จะบ่ไปแอ่วหั้นแอ่วนี่เนาะ เปิ้นหื้ออยู่เฮาก็อยู่ เปิ้นหื้อไปเฮาก็ไป เปื้อความอยู่รอดของเฮา โรคร้ายนี้ก็จะหายไป วันนี้อาตมาภาพได้เอาธรรมตี้ว่า ไจยะสังคหะ สังคหะบ้านสังคหะเมืองเน่อ ไล่ผีปีศาจตังหลายออกจากบ้านจากเมืองเน่อ เอา ตั้งอกตั้งใจ๋สดับฮับฟัง ณ บัดนี้เน่อ เอาละเน่อ เสียงอาจจะแหบจะแห้งไปพ่องเน่อศรัทธาญาติโยมเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตากุราจาราติ อิทัง สัตถา เจตะวะเน วิหารันโต อัตตะโน สัมภิกาตัง กาเตสิ สัตถาวะ โอจะโก ภะคะวาติ ปางเมื่อพระพุทธเจ้าแห่งเอายังทรมานสถิตสำราญอยู่ในคันธกุฏิ ส่วนอันว่าเจ้าภิกขุตังหลายได้ 500 พระองค์ ก็มาอู้จ๋าซึ่งกั๋นไปมา ได้ลงธรรมสัตถกาสะลา อาโวโส ดูราต้านตังหลายเอย เตมนุสสา คนตังหลายในโลกเน่อ เกิดโรคร้ายขึ้นในโลกเมืองมนุษย์เฮาตังหลาย คนก็มาทรงเปียธิกังวลโรคร้ายจุอัน เป๋นดังพระจันทร์เดือนเพ็ญวัน 15 ค่ำ พร่ำเป๋นปานปะปาบหมู่มารเสี้ยงไปแล้ว เสี้ยงไปแล้ว พระก็เสด็จสำราญนั่งเหนือแต้นแก้ว พระก็เสด็จถามเจ้าภิกขุตังหลายว่า ดูราภิกขุตังหลาย เดินตังหลาย อันมานั่งอู้จ๋าซึ่งถามยังได้จ๋ายังบ่ตันแล้ว พระต๋นแก้วก็มาจวนสายลวดบ่อู้จ๋า เมื่อนั้นพระภิกขุสังฆะเจ้าตังหลายก็ยกมือถวายน้อมเกล้าไหว้พระเจ้าวันตาว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ผู้ข้าตังหลายก็ปากั๋นอู้จ๋าซึ่งคนตังหลายในโลกเมืองก่อน ปานทรงเปียธิกังวลตังหลาย พยาธิก็เกิดโรคร้ายตังหลายเกิดขึ้นปัจจุบันก็มีแล เมื่อนั้นพระพุทธเจ้าก็เตสนาว่า ภิกขะเว ดูราภิกขุตังหลาย ทุกขาปะตถาคตะ เมื่อก่อนยังบ่อ่อนสังสมปาน ก็ได้โปรดหื้อคนตังหลายหายจากพยาธิอันตรายโรคร้ายตังหลาย ก็มีด่วนจะแล พระพุทธเจ้าเตสนาเต้านั้นแล้ว พระต๋นแก้วสัตตาก็ทรงตุมพิวาอยู่บ่ปาก ก็มีอั้นแลนา เมื่อนั้นก็มีภิกขุตังหลายต๋นสลาดตวยว่าอั้น จึงนมัสก๋านกราบไหว้ว่า ภันเต ข้าแด่พระพุทธเจ้า อันว่าธรรมเตสนาเป๋นอดีตาล่วงแล้ว ยังบ่ปรากฏแก่สัตตาผู้ข้าตังหลาย ขอพระบุญต๋ายจงเตสนาปรากฏแก่สัตตาผู้ข้าตังหลาย ว่าอั้น ยามนั้นพระพุทธเจ้าก็นำเรื่องเก่าอดีตธรรมเตสนาล่วงแล้วมาเตสนาแก่ภิกขุตังหลายว่า อดีเต กะเล ภิกขเว ปะเต ปุตตานาจะ ปะกะลัง หิตวา นะกะลัง อโหสิ ภิกขเว ดูราภิกขุตังหลาย อดีเต กะเล ในกาละล่วงป๊นเจียงจาติกาลนัก วันนั้นก็มีเมืองนึ่งจื้อว่าปาเตเลโบท ว่าอั้น ตั๊ดแต่ก็มีบ้านอันนึ่งอยู่โอนเหนือต๋นใต้เมือง ส่วนว่าบ้านนั้นก็เป๋นบ้านเศรษฐีตังหลาย มีประมาณตระกูลก็มีแล บ้านจื้อว่าปัญจปุจจกาม ยังมีตระกูลนั้นเป๋นใหญ่กว่าต้านตังหลาย คือว่าโมกามหาเศรษฐีก็มีลูกสามคน ผู้ปี้จื้อว่าชัยยะศรีอุดม ผู้ถ้วนสองจื้อว่าสิมหา น้องหล้าเป๋นป้อจายจื้อว่าชัยยะสังกะกุมาร เจ้าก็มีรูปงาม คนตังหลายเจ้าก็จบเพศตังมวล ก็อาศัยในบ้านตี้นั้น ส่วนว่าบ้านอันนั้นนา ก็หาโรคภัยไข้เจ็บเปียธิกังวลบ่ได้สักคน ก็อยู่กั๋นสวัสดีทุกเมื่อก็มีแล ส่วนเจ้าชัยยะสังกะหาผู้นั้นเกิดมาอายุได้ 16 ปี๋ ก็หาเปียธิพยาธิบ่ปรากฏหันสักเตื้อ ก็เป๋นอันสำราญบันใจ๋ มากนัก ย่อมอาเกียนเต๋มไปด้วยเข้าของเงินคำมากนัก ส่วนว่าปี้ตังสองแห่งกุมารผู้นั้นก็ทรงรูปอันงามยิ่งนัก ก็เป๋นตี้ฮักแก่คนตังหลายทุกเมื่อ กำอันนี้ก็ลือไปเถิงหูพญาเจ้าตังหลาย ในสักการะจุมปูทีปดังมวลก็มีอั้นแลนา เมื่อนั้นเต้าว่าพญาเจ้าตังหลายก็นำเครื่องสักการะบรรณาการของฝาก แล้วก็นำเอาเจ้าตังสองตังเป๋นใหญ่แก่นางสนมตังหลายได้ 66,000 นางก็มีแล ปากเมื่อนั้นนา โพธิสัตว์เจ้าแห่งเฮาก็ได้ลงมาเกิดในตระกูลมหาเศรษฐี ในบ้านปุจจากาม จื้อว่าโมกเศรษฐี ตี้นั้นจื้อว่าเจ้าชัยยะสังกะหะ ปางนั้นก็มาเป๋นหมอยา ผู้นึ่งสลาดด้วยจบเพศตังมวล ก็มีวันนึ่งเจ้าก็ปกติจะเดินไปบ้านตี้นึ่ง ก็ไปหันแม่ญิงคนนึ่งมีรูปงามยิ่งนัก หาผู้ตี้เสมอบ่ได้ เต้าว่านางผู้นี้ก็เกิดโรคพยาธิอันนึ่ง ต๋ามโลกต๋าแจ้งว่าอันว่ากุมารผู้นี้ก็นั้นเกิดมากะเน่งใจ๋นางคนนี้ก็มีรูปอันงามดังป้อยกะมาเกิดพยาธิสัตว์นี้ ปอจะแลกั๋นว่าเจ้ามาเล็งหันนางแล้วก็สิเนหาฮักนางบ่น้อยก็มา ผสมยาอันนึ่งกะต๋ามด้วยแก่นจันทน์ตังมวล แล้วก็นำมาตกแต่งคุณแห่งต๋นด้วยนวดน้ำตังหลาย แล้วก็หื้อตระกูลอันเป๋นป้อเป๋นแม่แห่งนางนั้น และกะแป๋งขันใหญ่หลวงเจ้ากุมารก็เตียนเล่มมา บัตรกู้นึ่งเงิน 300 เจียง ข้าวตอกดอกไม้ ข้าวเปลือก ข้าวสาร ผ้าขาว ผ้าแดง ก็มากะต๋ามตี้ปฏินานจุอันอัน แล้วก็กะต๋ามรูป ตังหลาย มีต้นว่าจ๊างม้า งัวควาย เป็ดไก่ หมูหมา ลูกเสือ หมี กวาง ฟานนา ฮูปเต่า ฮูปนก ปูหอย อีนิวตังหลาย ก็แป๋งพร่ำปอม ก็เป๋นนิจจก๋านแล้ว โดยไม้อ้อและคา เขียวไฟดำ ตะเหลียวเจ็ดจั๊น ต่อด้วยก๋องไฟเจ็ดก๋อง ก็พร้อมแล้ว ก็แก้กำปั้นล่ำลอย ทิพย์มนต์สูตรบทนึ่งว่า โอมมา ทิพสะอามังสา ดับเตียนกา วัดว่าลุกเป๋นเปลวไฟ สะหลีกั๋นใจ๋ กู้เตียนนี้ ปราบเมืองผี มาจุดาว บ่ฮู้เก้นจิตดาว ปราบกิจมา 101 ปราสาท กู้ก็ปราบได้ ใต้ปืนฟ้า เหนือหน้าแผ่นดินนา เกาลิ้นกู้ก็เป๋นน้ำ ก๋างกู้ก็เป๋นแม่น้ำใหญ่ จักออกไปท่วมหัวปีต๋าย และโรคร้ายตังหลายไป ลิ้นกู้ก็เป๋นดาบเตียนกา ปราบใต้ปืนฟ้า กู้ก็เตี้ยงประกวดสร้าง โอมมา สหปะโต มังสหาย โอมเปชจราม แผ่นดินดำ ไหววาว่า สายเต สายต๋าปีขาด กับหนีไปละคนดี ตู่ไว้ตี้นี้ จะเอาไปตวยหมู่ต้าน ตังผีมารและผีเขน ผียักษ์ผีเย้น อย่าได้มาใก้ ผียักษ์หลายจงหนีไป ตังกุมภารยักษ์หลาย อันต้องเตียวไปหนีไป โอมสหปะโต มังสหาย โอมปะโต เพเตสหาย จักกะวาโล พุทธมังคลา กัสสะมิ ตัสสะ เอกัง จัมมิสัง วุตติสัง นะมาหัง สหาย สิโรสะ เอ เอกะเรสะโต มิตาปะโต ทะติ ปิตา เอเตนะ สัจจะวะเจโส ทะติ ภะวันตุ สัพพะตา โอมนะโมตัสสะ จะยะสะตุ สหาย อันตะเรนะ ปัง ภะกิยัง ปุญญะโน เจเต ปะเว กันว่าตั้งแต่สันนั้นแล้ว ก็เอายาอันนั้นแต่งไว้หื้อใส่ ยามนั้นนางก็หายยังโรคภัยไข้เจ็บตังหลายนั้นแล ส่วนอันว่าตระกูลแห่งนางนั้นก็หื้อข้าวของมากนักแก่โพธิสัตว์เจ้า กระตำเอานางผู้นั้นนา หื้อเป๋นปัตตาปริจจคะแก่เจ้าไชยสังคหกุมารนั้นแลนา อันว่าหมอยาผู้นั้นก็เอานางผู้นั้นแล้วก็หื้อนางอยู่ได้ 7 ปี๋ ส่วนพยาธิโรคร้ายตังหลาย ก็บ่ปรากฏอันสักเตื้อ เป๋นวุฒิจ๋ำเริญไปประมาณบ่ได้ก็มีแล ตื้อนี้สังวรรณนาเถิงพญาปาตาลีบุตรเล่าแล ส่วนว่าพญาต๋นนั้นนา ก็เถิงพญาเกิดพยาธิอันใหญ่เกิดแก่พญาต๋นนั้น ส่วนนางราชเทวีก็หื้อจุมุยังเสนาอามาตย์ และหื้อคนตังหลายตี้ก๋องฮ้องเป่าไปหาหมอยาตังหลาย หายามาหายสักเตื้อก็มีแล ก็ซ้ำไปพับเวียงตังหลายก็บ่หายสักหมอแลนา ซ้ำก็เดินไปใหญ่ตังหลายก็บ่หาย เมื่อนั้นก็นางราชเทวีก็ไปหาหมอยามาแถมเล่าก็บ่หาย ก็สับหายกว่าเก่าแลนา พญาต๋นนั้นนา ซึ่งลำบากนักแล ก็กล่าวบุคคลาผู้ใดมายายังต๋นตั๋วหื้อหายยังพยาธิตังหลายตังมวล แต่เมืองตังหลายก็ยกหื้อแก่ผู้นั้นกึ่งนึ่งว่าอั้น นางราชเทวีก็เอาคำปันนึ่งหื้อฮ้องเป่านอกนิคมตังมวล ก็ไปหาบุคคลาผู้ใดมายาป้อพญาหื้อหายยังพยาธิและโรคภัยตังหลาย คำอันนี้จะแก่หื้อแก่ผู้นั้น ส่วนว่าคนจายตังหลายก็ไปต๋ามบ้านน้อยเมืองใหญ่ตังมวล โดยวันและคืนก็ไปรอดตี้บ้านปัจจุตากาม ตังเตวดาต๋นดำไปก็ขึ้นไปสู่เฮือนเศรษฐี แล้วก็กล่าวต๋ามกำแห่งมหาเศรษฐีอันแล เมื่อนั้นมหาเศรษฐีก็กล่าวว่า อันนี้แลนา เต้าเขียมหมอยามากเนา ก็มีเต้าแต่เจ้าไชยสังคหะเป๋นลูกแห่งข้าคนเดียว ก็ปอฮู้สะน้อย ต้านจงไปหาเต๊อะ ยามนั้นคนจายผู้นั้นก็ไปรอดแล้วของต๋น นำมาถวายแก่โพธิสัตว์เจ้า ส่วนโพธิสัตว์เจ้าก็เอาคำก้อนนั้นแล้วก็อำลาภรริยาแห่งต๋นกับคนจายหั้นแล้วก็ไปรอดเพื่อกระตำต๋ามปรากฏแห่งต๋น นิยมต๋นได้แป๋งปะหนอันลาว ก็เปียธิโรคภัยไข้เจ็บป้อพยา ก็กลับหายดีเป๋นปกติดังเก่า ก็สร้างกุมารไปก่อน ก็หื้อโพธิสัตว์เจ้า พญาก็หาวันดียามปลอดแล้วนักกระเดิด ก็หมดใส่บันไต ก็หมดต๋นเสีย ยะถาปะแป๊ข้าศึกศัตรูโรคร้ายตังหลาย ก็จุมนุมมายังเสนาอามาตย์ตังหลาย ก็หื้อมาตั๋วเลิศไว้ประดับประดาแก้วเจียงจีน เป๋นเหมือนดังจักบินไปโลกลา พญาจะปาใส่เหนือ ก็เสด็จมาเดิดเอ็ม จักมากระถิบต้องไปสู่ จุ่งรีบไปแต่งเร็วไวเต๊อะ ว่าอั้น เมื่อนานนา ได้นักกระดานผู้สลาดรับอาญาปงปันขัดกำเนิด นำเอายอดแก้วเจียงกานสู่วิมานหลังเลิศแล้ว ภิเษกเจ้ายอดบุญเรือง หื้อเสวยเมืองเกิ่งนึ่งแล้ว ก็หื้ออยู่ในปราสาทแก้วปังกา เป๋นพญาตานาจาติกา เติงมาแลเลื่อนไว้ ก็ประดับพระไตรเอาทรายหวานไปรอด ก็จะขับโคนาขับจอดหนีโรคร้ายตังหลาย บอกมาใก้ไล่ตึงตาน ด้วยเตจะบุญจมปานนา จอมธรรมเป๋นเจ้าระงับไปโดยทุกสิ่งอยู่สบาย ก็มิหั้นแลนา คือว่าพระพญาปัญจละต๋นนั้นก็มา สละเมืองแก่หื้อแก่โพธิสัตว์เจ้าอันแล ก็ซ้ำอาราชาภิเษกเสวยเมืองเป๋นพญา เบิกไปราศีใส่จื้อว่าพญาธรรมสังคหกษัตริย์ เมื่อนานนา ท้าวพญาตังหลายสักการะจุมปูทิพย์ตังหลาย เมื่อนั้นพญาปัญจละต๋นนั้นก็ตี๋กลองฮ้องเป่าไปจุเมืองใหญ่ตังมวล ด้วยกำว่าบัดนี้อาญาพญาต๋นใหญ่ คือว่าพญา จื้อว่าธรรมสังคหกษัตริย์ได้เสวยเมืองว่าอั้น เมื่อนั้นพญาเจ้าตังหลายสักการะจุมปูทิพย์นั้นก็ฮู้ข่าวสารเป๋นโพธิสัตว์เจ้าได้เป๋นพญาธรรมอยู่เสวยเมือง ก็นำมาเครื่องบรรณาการของฝากเป๋นต้นว่าจักมาเงินคำเสื้อผ้าตังหลายน้อมมาถวายโพธิสัตว์เจ้ามากนัก มหาสัตว์โตปี ส่วนมหาสัตว์เจ้าก็ตั้งอยู่ในราชธรรมอันชอบประกอบด้วยธรรม 10 ประก๋าน มหาเมฆา อันว่าฝนฟ้าก็ตกจมชอบ ฤดูปิดเก่ากะหนูก็คืองอกงามจุแห่ง โรคร้ายตังหลายก็ปรากฏหายสักเตื้อ โดยเตจะบุญแห่งมหาสัตว์เจ้าแผ่สาราไปรอดตี้ใด คนตังหลายก็อยู่สุขสวัสดี เต้าก็สั่งสอนศิลปศาสตร์มนต์บทนึ่งแก่พญาเจ้าตังหลายว่า พุทโธ พุทธัง นวสิกะโล เอตัง สัพพะวุตติตัง สัตตะนาเก อมันตา มัตตะโก นะยัง นะกันติ ภาเว พุทโธ ละขิเนโย สหาวุตติ จาติ นะมัง นะมามิหัง ว่าอั้น กำสั่งนี้ก็พญาเจ้าตังหลายก็ไปสู่เมืองแห่งเก่า ก็ปากั๋นสวดนิยายศิลปศาสตร์อันมหาสัตว์เจ้าหื้อแก่ต๋นทุกวันทุกก๋าน ส่วนว่าพญาเปียธิโรคร้ายตังหลายก็บ่เกิดตังอั้นแลนา อันว่าบ้านเมืองใหญ่น้อยตังหลายก็อยู่สวัสดี หาโรคร้ายก็บ่ปรากฏหันสักเตื้อ แม้นว่าข้าศึกศัตรู จักมากระตำฮ้ายก็บ่ได้ และบ่กระตำฮ้ายก็บ่มี แม้นว่าโจรจักมาราวีก็บ่ปรากฏหันสักเตื้อ เป๋นอันอยู่ดีสวัสดี ภิกขเว ดูราภิกขุตังหลาย ปะตะกะกะตะ เมื่อก่อนเมื่อโดนเตียวไปในวัฏสงสาร เป๋นพญาไชยสังกหะ วันนั้นก็ได้โปรดสัตว์และคนตังหลาย หื้อหายยังโรคร้ายตังหลาย เปียธิกะวนด้วย 10 ปะกนก็มีแล ในกาละนั้นมหาสัตว์เจ้าก็ตานรักษาศีลภาวนา ภาวะแห่งต๋นอันรุ่งเรืองไปตลอดเถิงบ้านเมืองเยือนใหญ่ก็ดีแลนา ก็เป๋นอันเจริญเตเจจนา เมื่อคนตังหลาย สัตถาสัพพัญญูพระพุทธเจ้าเตสนาเต้านั้นแล้ว พระต๋นแก้วก็จุมนุมจาโดแก่ปัญจะหื้อเตียบหื้อแจ้ง พระจึงเตสนา อธิกะรัง ปุญญัง ภาคิโก ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย ส่วนว่าพญาปะระตะริบุตรก็หายเปียธิพยาธิวันนั้นก็ได้แก่พระมหาโมคคัลลา ในกาละนี้มหาเศรษฐีอันเป๋นป้อเจ้าไชยสังกหะวันนั้นก็ได้แก่พญาสิโสธนา บัดนี้ส่วนว่าแม่แห่งเจ้าไชยสังกหะก็ได้แก่นางมหาเทวี ก็ได้แก่พระตถาคตะ บัดนี้อำมาตย์จายคนตังหลายไปหาหมอยา ก็ได้แก่พระมหาอานันทา นาคา ในกาละบัดนี้อำมาตย์ 60,000 คนก็มาได้แก่บริษัทสี่จ๋ำพวก ภิกขุ ภิกขุณี อุปาสกา อุปาสิกาตังหลาย กาละบัดนี้ไชยะหะวันนั้น เอวนาโต ก็มาได้แก่พระตถาตนเป๋นตี้จั้งตี้เปิ้งแก่โลกตังหลาย ในกาละบัดนี้แลนา ตุมเห วันตาสู่ต้านตังหลายฟังต๋ามแล้วจะตกเรื่องนี้ อย่าได้ประมาทละสา ก็จักเถิงสุขสามประก๋าน โรคร้ายตังหลายก็หื้อหายจ๋นหมดจ๋นเสี้ยง นิตติตัง เตสนาไชยสังกหะ ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยมตังหลายเนาะ อาตมาภาพได้จัดรายก๋านจะขึ้น 96 มาเกือบชั่วโมง ค้างแหมประมาณ 5 นาที 10 นาที ศรัทธาญาติโยม อาตมาภาพก็คงจะไปสรุปและศรัทธาญาติโยม เอาน้ำเอาธรรมนี้เตสน์ออกอากาศไปแล้ว ทุกหย่อมหญ้าตี้ศรัทธาได้เปิดเครื่องเสียงนี้แล้ว ก็โรคร้ายมาเมินบันนานก็จะต้องมลายหายสิ้นไป ด้วยบุญคุณของพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ครูบาอาจารย์ เตวบุตรเตวดาตังหลาย สิ่งศักดิ์สิทธิ์ก็จะมาดับโรคภัยไข้เจ็บตังหลาย หื้อมลายหายสิ้นไป แต่บรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออกก็หื้อความร่วมไม้ร่วมมือกั๋น เปิ้นหื้อหยุด เฮาก็หยุดเนาะ ศรัทธาญาติโยม เมื่อโรคร้ายเกิดขึ้นแล้ว ศรัทธาญาติโยม เฮาเอาหยังเป๋นตี้จั้งตี้เปิ้ง อย่างต้านพระครูอภิวัฒนวิกรมก็เอาคุณของพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าเนี่ย ศรัทธาญาติโยม เอามาเป๋นตี้จั้งตี้เปิ้ง สิ่งเหล่านี้ก็มลายหายสิ้นไปแน่ ศรัทธาญาติโยม อันนี้แหละศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาต้านผู้ฟังตังหลาย อาตมาภาพก็ได้นำมาเตสน์หื้อศรัทธา ด้วยความเป๋นห่วงหาศรัทธาญาติโยมว่าใก้ไก๋ อาตมาภาพก็อนุโมทนากับศรัทธาญาติโยม ตะวานี้ได้ไปสบตี้แม่วาง โอ้ เปิ้นก็ปฏิบัติกั๋นขนาด ศรัทธาญาติโยม ปิดหน้าปิดต๋ากั๋น กิ๋นข้าวก็อยู่ห่างกั๋นเป๋นเม็ตร ศรัทธาญาติโยม อาตมาภาพก็ฉันเฮดติ้ง เปิ้นหื้อฉันอย่างอั้น ศรัทธาญาติโยม เปิ้นแบ่งกั๋นคน เปิ้นเอาข้าวใส่อับไว้อะ เปิ้นห่อ จะกิ๋นตี้ไหนฉันตี้ไหนก็แล้วแต่ แต่ขอหื้ออยู่ห่างกั๋น ศรัทธาญาติโยม ก็เวลาไปตี้ชุมชน อี่ป้ออี่แม่ศรัทธาผู้เฒ่าแก่ของอาตมาภาพก็หน้าต๋าใส่หน้ากากเนี่ย เปิ้นเยียะหื้อในศรัทธาญาติโยม โรคร้ายก็ตึงเข้าเฮาบ่ได้ เฮาประพฤติปฏิบัติอย่างอี้กั๋นเต๊อะ ศรัทธาญาติโยม อนุโมทนากับโยมจันทา กองมูล และโยมแม่จันเพ็ญ คำโพธา ตี้เข้ามาผ่อ แล้วก็สิทธิ์ธรรมจากดอย ขออนุโมทนา อนันต์ วรรณหลวงเนาะ โอ้ แม่นงรัก พิษทองจา อยู่ปุ้น ใค่มาวัดก็บ่ได้มา ปุ้นหื้อมา โยมมารีกัญญา อนุโมทนาสาธุเนาะ โอ้ เข้ามานัก โยมคำผง อุ่นบุญตัน โยมอำพร ทองคำ ทิวงค์คำ โอ้ อยู่ตัง โยมพัชนาน อยู่เจียงใหม่ อนุโมทนาโยม ฮักษาสุขภาพเน่อ อนุโมทนาสาธุตวยเนาะ อาตมาภาพก็เหลือ 5 นาทีเนี่ย ศรัทธา สุดท้ายนี่ จะเปิดสายหื้ออู้ศรัทธาญาติโยมเนาะ เปิดสายหื้อศรัทธาญาติโยมได้อู้ได้จ๋ากั๋น ตี้ 082-885-25 เอ้า เหลือ 5 นาทีสุดท้าย ศรัทธาญาติโยมเนาะ ลองโทรเข้ามาเน่อ ได้ ถ้าบ่าโทรเข้ามาก็จะล่ำลาแล้วนะ และจะจัดต่อไป ศรัทธาก็จะไปไหนหนีไปไหนเน่อ ศรัทธาญาติโยมเนาะ จะไปไหนหนีกั๋นไปไหน ว่าอาตมาภาพยังอยู่ต่ออยู่เถิง 6 โมง เดี๋ยวนี้ใก้ตี 5 แล้ว ศรัทธาญาติโยม ตี 5 อาตมาภาพก็จะเปิดเฮงแผ่แห่กำ ลุกไปเตียวหื้อมันยืดเส้นยืดสาย เอ้า โทรเข้ามาเน่อ ศรัทธาญาติโยมเนาะ โทรเข้ามาตี้ 082 อันนี้เอาเบอร์ไก๋นะ 885-7225 เอ้า ใผจะโทรเข้ามา จะได้ก็โทรมาเน่อ เอาโทรศัพท์นี้เป๋นจาใด เอ้า ก็สัญญาณก็มีอยู่เนาะ 082-885-7225 เอ้า สายแรกเนาะ จะเป๋นปี้น้องตังใดก่ำลังฟังเน่อ เวลาเหลือน้อยนี่นะ เจริญปอน เจ้า ต๋าเจ้า โอ้ แม่น้อย เจ้า ยายว่าถ้าติ๊ดหน้าเอาสาลากะลี วิจารสูตรมัน อัน ติ๊ดอะไรเจ้า ได้ ได้ เนาะ เออ ได้ ได้ เจ้า แต่ถ้ามันยาวก็แบ่งเป็นสองตอนก็ได้เนาะ เออ ได้ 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 บ้านดอน เนาะ เพราะว่าบ่าเดี่ยวนี้ อันบ่าเดี่ยวนี้ตี้มันเปิ้นมาใหม่ เดี๋ยวมันเป๋นตั๋วย่อเนาะ เปิ้นย่อ ย่อ เปิ้นแจ้ว่าตี้เมื่อแต่ก่อนนะเจ้า อย่างธรรมอันเนี่ย อย่างวิงวอนโลงเนี่ย มันเป๋นญาติกิริยามอกม่วน แล้วก็เป๋นน้องมหาจารย์เนาะ อันนี้ก็เหมือนกั๋น เดี๋ยวนี้ สาลากะลี วิจารสูตรนี่นะ รุ่นมาใหม่ เดี๋ยวมันเป๋นย่อหมดนะเจ้า เจ้า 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 เจริญปอน แม่น้อย แม่น้อย เจริญปอน อันนี้แม่น้อย บ้านดอน ว่าหื้ออาตมาภาพเอาสาลากะลี ติ๊ดหน้าเนาะ ศรัทธาญาติโยมเนาะ ก็จะสะดองสักหน่อย เอ้า โทรเข้ามา 082-885-7225 เอ้า เจริญปอน ไหว้สาเจ้า ว่ากุย แม่ปานีนะเพิ่งเด้อ แม่ปานี แม่ขอโทรก่อนเด้อ ไม่ได้ว่าเข้า เออ ได้เนาะ เออ โอ้ ได้ไปตังได้นะคุณเนาะ เออ ได้ ได้ ได้เนาะ อยู่บ้านฟังไปเนาะ ตุ๊เจ้าเนี่ยตลอดวันค่ำ เออ ลูกอะ ยินดีเน่อ แม่ให้กำลังใจพระครูเด้อ ขอบคุณอนุโมทนา เจริญปอนแม่ในปานีเน่อ เจ้า พระครูให้กำลังอันนี้ใจเด้อ ระวังไว้เด้อ เจริญปอน แม่ปานี เจ้า กราบไหว้สาเจ้า ท่านพระครู แม่สุแก้วเด้อ แม่สุแก้ว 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 เจ้า ได้ฮับฟังธรรมโดยท่านพระครูนะแม่เจ้า แล้วนะเจ้า เจริญปอนแม่สุแก้วเน่อ เจ้า กราบไหว้สา เจ้า คนน้อย คนน้อย เวลาตี้เหลือ เจริญปอน เจริญปอน เจ้า ท่านพระครู ฮาย แม่จันเพ็ญ เออ โยมแม่จันเพ็ญ แม่จันเพ็ญว่าจะได้ แม่จันเพ็ญ ฟังธรรมฉันนะเจ้า โอ้ เปิดดังขนาด เออ เปิดดัง งวดหน้าอาสาลาลิประเทศแหมกำ ไล่โรคร้ายออกบ้านออกเมืองเฮาเลยเนาะ เจ้า สาธุเจ้า เจริญปอน เจริญปอน แม่จันเพ็ญ เจริญปอน กราบไหว้สาเจ้าท่านพระครู ว่าจะได้ละนะ กราบหลวงพ่อสันนะ ยอดเยี่ยมเลยเจ้า ยอดเยี่ยมเลยเจ้า ยอดเยี่ยมเลยเนาะ จ้ะ ปฏิบัติอยู่เจ้า ยินดีเน่อ มาออกที่ไหนเลยเจ้า ยินดี เจ้า สาธุ ยินดี เจริญปอนละนะ เจริญปอน เอ้า จะหมดเวลาละ เจ้า ท่านพระครู อยู่ตี้ไหน แม่ได้ของประชุมหมู่ 11 แม่เหลวเจ้า เออ แม่เหลว แม่เหลว เหลว เจ้า ฟังแต่เจ๊าละเจ้า ขอบคุณเน่อ เจ้า เจริญปอนนะ เจ้า ฟังธรรมสังแกะเนาะ เออ ดีละ ไหว้สาเจ้า เจริญปอน เอาสายสุดท้าย เจริญปอน หมดเวลานะ กราบไหว้สาเจ้า เจ้าครูเจ้า อยู่ตี้ พาย พี่น้องห้วยกาน อ๋อ ห้วยกาน ฟังตั้งแต่ตี 3 มาแล้วเจ้า ห้วยกาน ห้วยกาน อ๋อ แม่สายทอง ขอบ ใจ๋เน่อต้านพระครู กราบไหว้สาเจ้า เอาละ ศรัทธาญาติโยมปิดก่อนนะ ปิดก่อน ปิดก่อนเนาะ เพราะว่ามันจะหมดเวลา จะลาปี้น้องศรัทธาซะก่อน จะลาปี้น้องศรัทธาก่อนเนาะ อาตมาภาพแล้วก้อยโทรเนาะ ศรัทธาญาติโยมเนาะ เดี๋ยวก้อยโทรเนาะ อะไรก่อน ปิดก่อน ปิดละ ปิดละ แล้วก้อยโทรเนาะ ศรัทธาญาติโยมเนาะ อาตมาภาพก็ขอล่ำลาคลื่น 96 เสียก่อนเนาะ ล่ำลาคลื่น 96 เสียก่อน ได้จะไปเคาะระฆังปิ๊กมา ใจ๊เวลา3 นาทีเนาะ ศรัทธาญาติโยมเนาะ ใจ๊เวลา3 นาที ก็ขออนุโมทนาปี้น้องศรัทธาญาติโยมคลื่น 96 ก็ขอขอบคุณหลวงป้อ ซึ่งผู้อำนวยการและผู้อำนวยการของเฮานะ ขอขอบคุณนี้ตี้หื้อโอกาสเวลาในวันนี้ ขออายุ วัณโณ สุขัง พลัง สมดังคาถาบาลีว่า สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต อันตรายโย สุขี ทีฆายุโก ภวะ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง